欸。阿娘，你是咧创啥？扫草扫啊！扫啥物草扫啊？你这摆扫方便干咧，扫啥物草扫啊？哈，回味啊！啊？我早起专工叫人下岗去提来的呢。你敢会晓扫？我是毋捌扫，我细汉捌看人扫过。哦，你拢毋知影，这较早吼，阮踮咧庄跤吼，哪有啥物扫仔通用啊？拢嘛是用这啊，较早的戏班哦，若是欲过位啊，捆苦力啊，你敢毋捌捆吗？捌啊。啊捌吼，嘛是爱用草是扫啊。阮彼阵咧捆是拢彼个机器机器的，彼个扫仔做的啦。嗯，阮无，阮拢嘛用这个。恁较庄跤，但是我细汉捌看人扫啦。扫看觅好无？你先扫看你啥物按怎扫的？按呢啊，啊，这摆吼，大声就先扫按呢嘛吼，先扫嘛吼，按呢有无？按呢啊，吼，啊，这摆扫甲。无啦，我嘛是双手按呢扫。按呢嘛吼，啊，这摆才爱接啦。嘿啊，啊，这摆才阁才阁接嘛，爱小可温水者吼。啊，无伊这臭定定嘛吼。吼。这吼厝内拢爱用著啊，啊若用吼，拢嘛爱扫扫起来囥。这草偌好用咧，这猪仔若挂起来的时阵吼，这拢无通啊拍算啦，拢嘛伫咧田的吼，啊都爱担担转来。啊若担转来扫草扫仔啦，敲草地啦吼，亥州干农啦。吼，反正较早别个物件拢爱用草草落去扫啦。对啊对啊对啊，啊就爱按呢。你啊伤济咧，啊伤短吧？我搭才会坐。啊，我是搭咧跤的啦。你这是搭伫跤的啦。你扫看觅，来 PK 一下。我这手这摆才油，我扫这等下出结果。嗯。好。跤尖优秀。我来扫袂行。我来撸袂行。看阿公咧食鸡筋脆脆。这我这我输你，这我袂输你，扫袂行。你看我用平的变啊较媠的，啊这用扫的按呢。边欲边仔当时。对啊，嘛仝款啊。好啊，无你用平的，你用平的，我用扫的。啊，这支号做啥？你知无？叫做浮浮啥物壳？浮虾啦，浮虾壳啦，嘿啦，肥虾壳仔啦，肥爱讲肥啦，嘿啦，啊是浮仔啦，嘿啦，阿讲爱讲肥啦，嘿啦。阮细汉伫庄跤，啊歹命，都爱都爱引草引，扫草扫啊。若闲妈妈就讲，阿猫啊，彼草扫啊去扫扫咧，啊彼落吼，彼草引去引引咧，草引你敢知？知。较早兄查，阮咧庄跤吼秀水，也无山也无海啊，啊足按呢，拢爱行大灶。毋是干焦咧引火尔呢，是规灶拢兄草引呢。无啦，阮甲彼阵阮有捡柴。啊，恁遐有山顶通捡吗？阮拢去公园。公园敢若捡彼树仔落来尔，欲捡啊当时啊。柴彼个旧的柴机，啊，阮拢阁去彼落人彼三行的哦去捡。有啊，人彼大箍杉的啊。哦。去捡彼人的柴皮啊，彼彼扣起来无爱伫的。哦哦哦，彼人有人欲予人，有人就无爱予人咧。嘿啊，啊有爱问啊，阮讲阿叔啊，你欲挃无？哎哟，啊你捡去捡去，啊阮就捡啊。你做，你扫遐慢，转水食嘛无。这这这比我咧做做豆腐仔较较歹做。无，我听了笑讲，我拢袂晓做，揽揽尾嘛有一步头。这無賣啦，就是珠寶，這種家己做家己用的啦。家己做家己用啊，海草茶啦，海草茶哦。欸，嘛有人做這個賣呢？海草茶你知無？啥物啊？海草茶你毋知？阮莊跤，阮秀水遐攏專門咧海草茶，有人會來收嘛。較早都無米茶仔啦吼，啊無鹽茶仔啦吼，啊你都愛先燒草索仔起來，袂當燒大箍，較細箍咧吼。啊，就經，你燒得遐慢。欸，嘛是會縛的啊。啊，就加。你若去落荒廢的所在，這按呢欲縛按呢足好勢呢。啊，經點的彼落，敢若織布機按呢，按呢草索仔經點的，啊才按呢加去落去，啊才閣勾一條起來，啊才閣搭落去按呢，啊就織織織織織甲按呢一一個嘛，啊才共夾起來，啊夾起來就一領按呢，啊就做茶仔按呢，啊有人會來收啊，這嘛一種收入啊。陣啊一領放幾角。好，哇，手遮長。我手都手疼啊！啊，你草音來用遐歹？用遐歹，我超工用的呢。這阮開始欲起火，一定愛按呢鬆鬆鬆鬆火引落才會倒起來。頭一頭一个一定愛按呢。哦，啊，你過來就兄吵。啊，過來，過來就阮兄吵。哦，啊，阮無仝，阮愛愛因落定節，伊才袂遐緊過。啊，你啊，你都攏兄這，毋都愛定節？嘿，無仝，袂歹咯。哎喲。